పెట్టమ్మా. నచ్చిందా లక్కీ నీకు? బాగుందా? యూ వాంట్ ఈట్ ఇట్? తింటావా నువ్వు? తిను నా. వెల్కమ్ టు భానీ వ్లాగ్. సో ఇవాళ నేను బుర్రలు ఎలా దేగాలో చూపిస్తున్నాను. సో ఇది మన చైల్డ్హుడ్ మెమరీ, మీకు గుర్తుందో లేదో. సో లైక్ చిన్నప్పుడు మనము ఇవి ఫింగర్స్కి పెట్టుకొని తినేవాళ్ళం. సో ద సేమ్ నేను చిన్నగా ఉన్నప్పుడు తినేవాళ్ళం ఇవన్నీ. అట్ ద సేమ్ టైం మా పిల్లలకు కూడా ఇలాంటి టేస్ట్ చూపించాలి అన్న ఉద్దేశంతో నేను ఈ వీడియో చేస్తున్నాను. ఈవెన్ ఓల్డ్ ఈజ్ గోల్డ్ అంటారు కదా, అందుకని. సో మనము ఇవి రెడీమేడ్ బుర్రలండి, మనకి ఏ మార్కెట్లో అయినా దొరుకుతాయి. సో మనం బయట చేసిన చిప్స్ కన్నా వాళ్ళు ఏ ఆయిల్ వాడతారో ఏంటో మనకు తెలీదు. సో మనం ఇలా మన ఇంట్లో ఫ్రెష్ మనం యూజ్ చేసే ఫ్రెష్ ఆయిల్తో చేసుకుంటే చాలా బాగుంటుంది. సో చిప్స్ కన్నా ఇవి బెస్ట్ అని నా ఫీలింగ్. సో నేను ఎప్పుడన్నా పిల్లలు కావాలి అంటే మాత్రం ఇవే చేసి పెడుతూ ఉంటాను. దీనికి ఏంటంటే ఫస్ట్ మనం ఆయిల్ తీసుకోవాలి. ఆయిల్ తీసుకొని ఆయిల్ హీట్ అయ్యేంత వరకు బాగా వేడి చేయాలి. అంటే ఈ బుర్రలు వేగాలంటే చాలా వేడిగా ఉండాలన్నమాట. ఫట్ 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 చాలా ఫాస్ట్గా అయిపోతుంటాయి అన్నమాట ఇవి. సో అందుకే ఆయిల్ ఫస్ట్ చాలా వేడెక్కనివ్వాలి. సో ఆయిల్ హీట్ అవుతుంది, ఇంకొంచెం హీట్ అవ్వాలి. సో ఆయిల్ హీట్ అయిపోయింది. సో ఎక్కువ వేసుకోకూడదు, ఓన్లీ 2 వేసుకోవాలి. అండ్ తిప్పుతూ ఉండాలి వీటిని. సో అయిపోయింది, అది చూసారా, ఫాస్ట్గా అయిపోయింది. సో అందుకే ఆయిల్ బాగా హీట్ ఎక్కువగా ఉండాలి, బాగా వేడిగా ఉండాలి. అప్పుడే బుర్రలు బాగా వస్తాయి, లేకపోతే గట్టిగా ఉంటాయి, తినడానికి రాదు గట్టిగా ఉంటాయి. సో ఇలా కంపల్సరీ ఇలా రొటేట్ చేయాలి. రొటేట్ చేస్తే ఏంటంటే 4 సైడ్స్ బాగా మనకి కుక్ అవుతుంది. అలాగే నేను అన్ని బుర్రలు చేస్తాను. సో కరకరలాడే బుర్రలు రెడీ అండి. సో నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బాయ్ బాయ్ మై కీతోస్.